情全運會，活力大灣區，激情全運會，活力大灣區，追夢大灣區，出彩人生路，追夢大灣區，出彩人生路。嚟到第15屆全運會，由粵港澳聯合承辦，其精神所在由口號體現出嚟。15運會口號：激情全運會，活力大灣區；殘特奧會口號：追夢大灣區，出彩人生路。兩個主題口號都符合奧林匹克運動嘅追求，中國文化價值觀同中華體育精神，體現時代特徵、地方特色同體育競技特點。歷屆全運會口號代表住中國體育唔同發展階段嘅縮影，亦都如同一面鏡，影射出中國體育唔同時期嘅價值取向。無論係初創年代表達對內嘅振奮民心、凝聚士氣，定係改革開放時期嘅向外開拓、接軌奧運、展示國家形象，再到如今以人民為中心，大力發展全民健身。全運會口號都詮釋住當代嘅體育訴求同期許。